विष्णुं शशिवर्णं चतुर्भुजं प्रसन्न वदनं ध्यायेत् सर्व విఘ్నోప శాంతయే. అక్షంతలు వేసి గణపతికి నమస్కారం చేసుకోండి అందరూ. అభీప్సాసిత్యర్థం పూజితోయం సురాసురై సర్వ విఘ్నస్మయ గణాధిపతయే నమః. మళ్ళా 2 అక్షంతలు తీసుకోండి. రెండే ఇతులు. సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్రియంబకే గౌరీ నారాయణి నమోస్తుతే. వేసి నమస్కారం చేయండి. అక్షంతలు వేసి గౌరవం మీద గణపతి మీద మరో ఒక్క ఇత్తు వేస్తున్నాండి. శ్రీ లక్ష్మీనారాయణాభ్యా నమః, ఉమామహేశ్వరాభ్యా నమః, వాణీగణగర్భాభ్యా నమః, సచీ పురంధరాభ్యా నమః, అరుంధదేవష్టాభ్యా నమః, శ్రీ సీతారామాభ్యా నమః, సర్వేభ్యో మహాజనేభ్యో బ్రాహ్మణేభ్యో నమో నమః. మాతృదేవో భవ, పితృదేవో భవ, ఆచార్య దేవో భవ, అతిథిదేవో భవ. శుభాభ్యాయ శుభే శోభనే ముహూర్తే అత్ర పృథివ్యాం జంబూద్వీపే భరతవర్షే భరతఖండే మేరో దక్షిణ దిగ్భాగే శ్రీశైలస్య వాయు దిగ్భాగే గంగా గోదావరియోర్ మధ్య ప్రదేశే సమస్త దేవతా బ్రాహ్మణ హరిహర సందౌ వర్తమాన వార్గ చాంద్రమాన క్రోధనామ సంవత్సరే ఉత్తరాయణే వసంతృతౌ చైత్రమాసే కృష్ణపక్షే పంచమ్యాం వాసరావాసరస్తు భానువాసరే శుభవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేషణ విష్టాయాం యజమానస్య శ్రీమాన్ శ్రీమతः.